오일을 좀 오래 안 가셨나 봐요.
먹으러. 시켜 먹어? 응? TV에서 그거 봤는데. 뭐를? 호르몬 인데? 네? 호르몬. 호르몬? 살찌는 어? 살찌는 호르몬. 살찌는 호르몬. 호르몬? 씻었습니다. 그거 보면 이게 맞아진다. 이게 다 호르몬 불고. 근데 덤프는 그렇게 단거리 많이 뛰지 않을걸? 많이 뛰나? 그렇게 많이 안 뛰지. 오일하고는 다 교환했고요. 이거 좀 그런 거 크긴 해. 이거는 패드 교체하면서 빠진 거예요, 선생님. 그러니까 제대로 안 지워졌네. 제가 선생님 목숨 살려드린 거예요. 왜 날라갔지? 안 해요, 이게.